자, 오늘은 제주도 제주시에 내려와 있습니다. 제주도 제주시 이동 요쪽으로 이렇게 앵글을 한번 돌려서 보게 되면은 바로 제주 영지학교가 있습니다. 제주 영지학교 바로 정문 앞에 이렇게 앵글을 돌려서 보게 되면은 요렇게 보게 되면은 이동 이렇게 해서 올리브나인 뷔페라고 해서 참나무 장작 숯불 바베큐 구이 전문점입니다. 바베큐 구이 전문점으로 해서 올리브나인 뷔페가 오늘 그랜드 오프닝을 해가지고 여러분들한테 소개해드리고자 합니다. 자, 여기는 유니콘 시스템 시차와 대표입니다. 올리브나인 뷔페에서는 유니콘 시스템과 MOU를 체결하고 유니콘 참나무 장작 바베큐 오븐기를 전격적으로 시설을 하고 각종 뭐 통닭이랄지 통삼겹이랄지 등갈비랄지 뭐 여러가지 부위를 바베큐 구이를 해서 손님들한테 뷔페 샐러드식으로 제공해주는 그러한 업소라고 할 수가 있겠습니다. 자, 앞쪽으로 오게 되면 이렇게 올리브나인 뷔페 참나무 숯불 장작 바비큐 샐러드 바가 이렇게 POP물이 되어 있는 것을 볼 수가 있겠습니다. 자, 이렇게 해서 참나무 장작구이 바베큐가 장작구이 무한리필로 되어 있습니다. 점심 때는 이렇게 성인 기준 했을 때 12,900원, 저녁에는 19,900원 이렇게 되어 있는 것을 볼 수가 있겠습니다. 샐러드바 장작구이 무한리필 전문점입니다. 자, 이렇게 통삼겹이 준비가 되어 있고, 이렇게 지금 보시다시피 유니콘 참나무 장작 오븐기가 이렇게 세팅되어 있는 것을 볼 수가 있겠습니다. 유니콘 시스템이 되어 있고, 이렇게 보시게 되면 직화구이 전문 업체 유니콘 시스템인데, 여기에는 이렇게 보면은 디지털 온도계가 장착이 되어 있어서 자기네들이 원하는 온도를 세팅을 하게 되면은 위에 히팅선에서 이렇게 자동으로 조절되는 것을 볼 수가 있겠습니다. 그래서 할로겐 회전등이 있고 할로겐 램프가 있고 타이머 장치가 있고 송풍기가 되어 있고 이렇게 되어 있는 것을 볼 수가 있겠습니다. 각종 이렇게 장치가 자동 장치가 오토 타이머가 되어 있는 것을 볼 수가 있겠습니다. 안쪽에서 이렇게 지금 돌아가는 것을 볼 수가 있겠습니다. 자, 오늘은 제주도 제주시 이동 제주 영지학교 정문 앞에 있는 올리브나인에 와 있습니다. 올리브나인 뷔페입니다. 뷔페에 나오게 돼가지고 지금 오늘 이 장면은 뭐냐면 우리 30년 업력의 셰프 장인께서 장인께서 이렇게 여기에 보시게 되면 이렇게 이게 지금 미박 삼겹입니다. 미박 삼겹에 보게 되면은 이렇게 제주 마크가 이렇게 선명하게 나 있는데 이게 오리지널 제주산입니다. 제주산 고기 이렇게 지금 이렇게 돼 있는 것을 8cm 두께로 굉장히 해가지고 좀 통삼겹살, 훈제 삼겹살을 준비하는 모습을 여러분들한테 보여주고 있습니다. 여기는 올리브나인 뷔페입니다. 자, 한번 셰프장님께서 커팅하는 것을 한번 보여주도록 하겠습니다. 우리 30년 업력에 우리 생활의 달인에도 몇 번 나오셨던 우리 수석 디자이너입니다. 수석 셰프장입니다. 수석 셰프장님께서 지금 통삼겹살을 훈제하기 위해서 이렇게 통으로 한 80에서 10cm 간격으로 이렇게 되어 있는 걸 볼 수가 있는데 이렇게 제주도산은 이렇게 제주도 마크가 선명하다고 합니다. 이렇게 보면은 미박 삼겹이라고 그러죠. 이렇게 해서 제주산 마크가 선명한 제주도 고기를 지금 손질하는 모습을 여러분들한테 보여주고 있습니다. 아주 프레시한 그러한 모습을 여러분들한테 보여주고 있습니다. 요렇게 이제 커팅을 해가지고 이제 참나무 장작 오븐 바비큐 구이에다가 이걸 통으로 넣습니다. 이제 통으로 넣어가지고 하는 모습을 여러분들한테 보여주도록 하겠습니다. 요렇게 하게 되면 보통 한 판에 한 6에서 7조각 정도 나오네요. 6에서 7조각 정도 나와가지고 이렇게 되면 이게 한 2판 정도 분량인데 참나무 장작 오븐 바비큐 한 2판 정도 물량이 들어간다고 볼 수가 있습니다. 자, 여기는 지금 이 정도 닭은 5닭 정도 기준입니다. 5닭 정도 기준에서 바스켓에 이것이 보니까 아까 한 7마리 정도가 올라가는 것을 볼 수가 있습니다. 그래서 만약에 바스켓이 5개니까 5, 7에 35, 이 정도 사이즈는 한 35마리가 일시에 참나무 장작 바비큐 그 바스켓에 들어간다고 보여집니다.
자, 이렇게 해서 이렇게 지금 통삼겹살을 손질을 해왔습니다. 커팅을 해온 고기에 이제 통닭하고 이렇게 통삼겹살을 손질을 해온 것을 유니콘 참나무 장작 오븐기에 이렇게 넣고 지금 돌리는 장면을 여러분들한테 보여주고 있습니다. 이렇게 하부에 보게 되면은 하부에 참나무 장작실이 있습니다. 내화 벽돌로 돼 있고 이렇게 참나무 장작실에서 지금 참나무 장작이 활활 타오르는 걸 볼 수가 있고, 이렇게 보시게 되면 하부에 물바지, 기름바지가 있습니다. 기름바지가 있고 안쪽으로 이렇게 가스 버너가 있습니다. 가스 버너가 있어서 가스 버너로 참나무 장작을 자동으로 불을 튕기게끔 해줍니다. 그래서 참나무 장작이 이렇게 위에서 이렇게 타오르는 것을 볼 수가 있겠습니다. 그래서 이제 밑에서는 하부에는 이렇게 참나무 장작이 타오르는 걸 볼 수가 있겠고, 요렇게 해서 위쪽으로 가게 되면은 지금 바스켓이 텀블링이 되는데, 아까 5딱 기준으로 해서 한 바스켓에 통닭이 7마리가 지금 세팅이 되어 있는 걸 볼 수가 있겠습니다. 7마리 정도가 이렇게 세팅이 되어 있어 가지고, 만약에 통닭을 기준으로 하면 이게 바스켓이 5개가 이렇게 360도 텀블링이 되는 걸 볼 수가 있겠습니다. 그래서 57에 35, 한 번에 35마리 정도가 이렇게 되고, 지금 등갈비하고 같이 돌리는데, 통삼겹 기준으로 하면 통삼겹은 보통 뭐 5kg나 몇 kg 기준에서 지금 2판 정도가 일시에 올라간다고 보여집니다. 2판 정도가 일시에 아까 보여준 그렇게 8cm 두께의 통삼겹이 일시에 2판 정도가 5개, 5개에 2판 정도가 올라가는 것을 볼 수가 있습니다. 이렇게 보시게 되면 지금 이제 통닭이 이렇게 노릿하게 지금 태닝이 되는 걸 볼 수가 있겠습니다. 근본에 나온 2020년 유니콘 태닝 참나무 장작 오븐기는 이렇게 상부에 보게 되면 상부에 열선 히팅선이 있습니다. 열선 히팅선이 상부에 있어서 요것이 태닝 해주는 효과가 있습니다. 그래서 요것이 올라가서 이렇게 360도로 태닝이 로터링이 되기 때문에 이렇게 자동적으로 고기가 이렇게 해서 각종 부위가 태닝이 되는 것을 볼 수가 있겠습니다. 이렇게 해서 지금 가장 질문이 많은 것이 통닭이 몇 마리가 들어가느냐, 이것을 가지고 가장 질문이 많은데, 지금 이렇게 보시게 되면 5닭이나 요 정도 사이즈로 볼 때 7마리 정도가 한 바스켓에 7마리 정도가 들어가는 것을 볼 수가 있습니다. 그래서 5개의 바스켓이 돌아가니까 57에 35, 그래서 통닭은 기준 했을 때 35마리까지 들어가고, 통삼겹살은 일시에 2판 정도가 세팅이 되는 것을 볼 수가 있겠습니다. 그래서 시간 같은 경우는 보통 우리가 170도 세팅을 해놔가지고 한 통닭 같은 경우는 보통 50분에서 1시간 정도 돌아가고, 이러한 이렇게 등갈비 같은 경우는 한 30분 정도 이렇게 하고, 또 통삼겹살 같은 경우는 30분에서 40분 정도 170도, 160도에서 보통 3, 40분 정도 이렇게 세팅을 하게 되면은 어느 정도 이렇게 익는 걸 볼 수가 있겠습니다. 테이블에 또 로스터가 있느냐 없느냐에 따라서 시간 조절은 업소마다 약간씩 차이가 나는 것을 볼 수가 있겠습니다. 그렇게 해서 불 조절이 자유롭게 되는 걸 볼 수가 있겠습니다. 자, 하부에는 이렇게 참나무 장작실이 있어서, 요즘에는 참나무 장작을 캠핑용품 이런 매장에서 참나무 장작이 이렇게 절단된 것을 많이 팝니다. 제가 보여드리겠습니다. 이렇게 절단된 장작을, 자, 이렇게 해서 안쪽으로 들어왔습니다. 안쪽에 들어오게 되면 이렇게 각종 이렇게 뷔페가 차림상이 되는 거예요. 식전주로부터 이렇게 되는 거죠. 이렇게. 깔끔하게 이렇게 세팅이 되어 있는 것을 볼 수가 있겠습니다. 자, 이렇게 지금 각종 뷔페 차림이 되어 있는 것을 볼 수가 있겠습니다.
普洱不是有饭呀？往家给你普洱。就给尝尝看东西。 각종 국가 찌개류도 이렇게 준비가 되어 있습니다. 여기는 제주도 제주시 이도 제주 영지학교 앞에 있는 올리브나인 참나무 장작 바베큐 그 무한리필 전문점입니다. 자, 이렇게 해서 근사하게 자 통닭 한 마리하고 등갈비하고 이렇게 해서 멋지게 상차림이 돼 있는데, 이렇게 해서 또 로스터가 있기 때문에 따끈따끈하니 또 자기네들이 원하는 만큼 또 익혀서 먹는 그렇게 세팅을 해주고 있습니다. 여기는 제주시 제주 이동 이번에 새롭게 그랜드 오프닝한 참나무 장작 바베큐 무한리필 전문점 올리브나인입니다. 호텔식 30년 업력의 주방장님이 특별히 선별해가지고 이렇게 세팅되어 나오는 것을 볼 수가 있겠습니다. 자, 여기는 제주시 제주 이동 제주 영지학교 바로 정문 앞에 있는 참나무 숯불 바베큐 전문점, 그래가지고 무한리필로 제공해주고 있는 올리브나인입니다. 자, 올리브나인 뷔페에서는 산수 80세 이상한테 또 이렇게 맡고 있고, 성인 어린이 이렇게 되어 있는데, 런치 때는 12,900원이고 디너가 성인 기준으로 해서 19,900원, 주말이나 공휴일 때는 19,900원에 이렇게 되어 있는 걸 볼 수가 있겠습니다. 호텔식 뷔페를 이렇게 우리가 참나무 장작 바베큐를 해서 무한리필로 즐길 수 있는 그러한 매장으로 볼 수가 있겠습니다. 여기는 제주도 제주시 이도 이동에 있는 올리브나인 뷔페입니다.